তো গাইস, আজি মানে ভিডিও একটা দেখে বহুত বেয়া লাগলে। মানে মন্টু কুমার দাদাকে মানে এরকম মানে হেডি করে দিলে না, ইনসেল একটা দিয়ে দিলে, ওখানে বহুত বেয়া লাগলে। তো মার্কেটা বরদুলা মে যোনটা আজ আদিবাসী মহাসভা হয়ে তো তনি মানে ভিডিওটা দেখাতি, তনি মানে ভিডিও দেখ একবার। बोले जितना कोई হলো মানুষ प्यार देता है मोके ভাল लगत है, কিন্তু আজ এটা स्टेज में है कि हमने একটা इंसाल्ट पाई के जाही, नेगलेक्ट पाई के जाती, नेगलेक्ट पाई के যোৱা রকম होते, খুব বেশি বেয়া লাগতে। हमनी I রহি প্রোগ্রাম করে গেছে মার্ঘেরিটাকে বড়গুলাই में, হ্যাঁ। কিন্তু এতনাই দুঃখের বিষয়, এতনাই দুঃখের বিষয় বলে লাজ লাগতে, আজ এতনা সুন্দর से মহাসভা পাইতেন, কিন্তু বাহির के सिंगर के বেশি फोकस देতেন, बाहिर के सिंगर की लगे बेसी सपोर्ट देতেन। आसाम के सिंगर हमने के की घास काटे के लिए हमने गाना वाना गाता ही नहीं बारो, हमने के कोनो इज्जत नहीं खेनी, कोनो वैल्यू नहीं खेनी। आज মই এটা स्टेज में महासभा में प्रोग्राम করে গেল, হ্যাঁ, বারে বারে अनाउंस করলে মন্টু কুমার কি গীতর হয়। মন্টু মই তো মই আহি ভাই দেখ, মই जायत के खातिर आही। कोनो हमने के प्रोग्राम के पैसा के बात नहीं है, कोनो के बात नहीं है। हमने कोनो के बात करके ना मैं एडवांस लेके आओ की करके आओ, मैं कोनो लेके ना आओ। জাস্ট মোকে লাগলে যে মই নিজৰ जायत खातिर हमने निकल के आबो। সবে हमने मिल के নিজৰ पॉकेट से तेल भराई के आज प्रोग्राम करे के आए रही হয় না বল। কিন্তু কি হলে टाइम नो कितना है, प्रोग्राम खत्म हुए 1:30 नहीं बज रहे। ठीक ठीक है, तो वहाँ के गान गाली, बाहर के सिंगर अर्जुन लकड़ा गाली, माइकेल गाली और डियर लगता। डियर लकड़ा गाली, ओकर बाद में मोर रहे मंटू कुमार। अनाउंस करो है गायकले गाना, ठीक है, अनाउंस करो है। मोके नीचे से मोर ऑडियंस बोलो थे, दादा আপনি গালে मोरवाली मैडम गाबो, एकदम हिलाई দিব, मोरवाली मैडम हमार फेवरेट है। तो हमने तो भाई गाने वाला आदमी गायक ले आही ना, মই পয়সা লে हो কম্পিটিশন কি কইরো এডভান্স মে, হ্যাঁ। কিন্তু যখন আহি, যখন মোর গানা গায়ক টাইম আলে, কিছুমান এতনাই ডাঙৰ ডাঙৰ মিউজিशिয়ান আহে, आचरित। কিন্তু उसब के म्यूजिक के बारे में उसब के नॉलेज আহে বাৰু। होइक पारले हमनी से सीनियर আহে, কিবা কিবি বেছিয়ে নলেজ আহে। हमनी तो भाई उठ के आवा মানুষ হয় না, हमने कुछ नॉलेज ज्ञान सियान कोनो नहीं के। म्यूजिशियन কিছুমান के देखो অলরেডি জানেলা, हैंड्स কুইল दे पीछे बोलो थे যে বেয়া নাই পাবে মন্টু ভাই, তো কাইল লাগি। তো কাইল के डेटे তো মোর বেলেগ প্রোগ্রাম আহে, মই বাৰে বাৰে তো আইক নাই পাৰো। নিজৰ जात के सोचले तो মই নিজৰ घर में चावल किने के मोर पैसा नहीं इतना, যদি जात के मैं बारे में सोचते रहूं। तो गैस, मंटू कुमार दादा के इतना इंसल्ट दे दिले, माने स्टेट प्रोग्राम में वहाँ के अनाउंस करके हाकाई के मतलब उस गान নাই बोले, মানে वहाँ के মানুষগুলা বললে যে আজি নাই কালি গান বুলি বলকে। তো সব দিন মানে মন্টু কুমার দাদা তো টাইম নাই পাই ন যাকলে मतलब। তো ইমান বাইরে সিঙ্গার গিলাকে বেশি ফোকাস করলা, বাইরে সিঙ্গার গিলাকে 1 লাখ 1.5 লাখ দিকে হাঁকাইলা, আর আসাম সিঙ্গার গিলাকে খুব সে খুব দিলা 40,000 50,000, আর নর্মাল সিঙ্গার গিলাকে 10-5 হাজার টাকা দিলা। तो आसाम सिंगर कमी है नहीं, इतना सिंगर है, तो आसाम के सिंगर গিলাকে হাঁকা महासभा গিলা में सबके। আর এরকম সবাইকে মানে আরো কি করবি, আরো ভিডিও যেतना পারে আপনার শেয়ার করতে বহুত বেয়া লাগে। আর এরকম অনেক সিঙ্গার গিলাকে চলে এরকম ইনসাল দেবে, তো কোনটা সিঙ্গার আসলি গান বলে গেলে জাত के खातिर যাই রहो। আর তনি মানে এরকম স্টেট में হাঁকাকে নাম হেলি করকে মানে তনি উঠেক নাই দিলে। তো বাই বাই, ভিডিওটা ভালো like comment share করে দিবি।